คลิปนี้ขออนุญาตตอบคำถามเอื้อยอ้ายผู้ติดตามทั้งกลุ่มผู้เลี้ยงหมูลาดอยู่ สปป.ลาว แล้วก็กลุ่มผู้เลี้ยงหมูดำหมูป่าอยู่กลุ่มเครือข่ายในประเทศไทยเนาะ เพิ่นถามมาว่า หมูดำหมูป่าที่เลี้ยงแบบกึ่งธรรมชาติที่อยู่ในพื้นที่ขนาดใหญ่ของเฮานี่ เฮามีการอ้อมฮั้วอยู่บ่ แล้วถ้าอ้อมนี่อ้อมฮั้วจั่งใดนะครับ ถ้าบ่อ้อมฮั้วนี่ หมูนี่หนีหมดเลยนะครับ จักมันสิไปหากินไสแหน่นะ สำคัญก็คือถ้าบ่อ้อมฮั้วนี่ หมานี่ก็ต้องมากัดลูกหมู กัดหมูที่มันตัวน้อยแท้ เพราะฉะนั้นเฮาอ้อมฮั้วนะครับ เฮาอ้อมฮั้ว แต่ว่าวิธีคิดเฮาก็อ้อมจั่งใดให้มันถืกที่สุดนั่นแหละเนาะ เฮามีไม้ไผ่หลาย แต่เฮาก็บ่สามารถที่สิเอาไม้ไผ่มาอ้อมทั้งหมดขนาด 3-4 ไร่นี่ได้ เฮามาคำนวณเบิ่งแล้วต้นทุนที่ถืกที่สุดนี่คือตาข่ายลวดเนาะ ตาข่ายลวดที่ซื้อจากโรงงานเขานั่นแหละ ที่มีขายนำลาซาด้า มีขายนำร้านค้าทั่วไป เฮาใช้ตาข่ายลวดอยู่สองแบบเนาะ ถ้าแม่นพื้นที่ขนาดใหญ่เนาะ แต่ถ้าเป็นโซนหนึ่งที่ออกลูก ที่คอกออกลูก คอกที่หมูน้อยนะ เฮาก็สิมีฮั้วอย่างปกติตามทุกท่านทั่วไป แต่ว่าสำหรับตาข่ายลวดนี่ สำหรับโซนเลี้ยงหมูขนาดใหญ่ที่เป็นหมูกึ่งธรรมชาติเนาะ ลวดที่เฮาใช้อยู่สองขนาด คือตาข่ายลวดแบบหนา 2 มิลกับ 1.8 มิล บัดนี้ 2 มิลเฮาใช้กับหมูใหญ่เนาะ 1.8 มิลเฮาใช้กับหมูน้อยก็ได้ แต่ว่ามันสำคัญที่ตาข่าย ขนาด 1.8 กับขนาด 2 มิลนี่บ่ได้ต่างกันหลายดอก สามารถใช้ทดแทนกันได้เนาะ ตอนแรกเฮาก็คิดว่ามันสิดุดสิกัดสิขาด แต่ว่าทั้งสองอย่างบ่มีขาดเนาะ บ่มีขาด แต่ว่ามีแต่ดุดข้างล่างอย่างเดียว หมูบ่โดดข้าม แต่ว่าหมูดุดข้างล่างเนาะ เพราะฉะนั้นแล้วนี่ หมูน้อยเฮาสิใช้ตาข่าย 10 เซนคูณ 10 เซนเนาะ เท่านั้นเด้ คันสูงใหญ่กว่านี้มันออกหมดเลยเนาะ ตาข่ายเฮาใช้ 10 คูณ 10 เซน แล้วก็หมูใหญ่เฮาใช้ 10 คูณ 10 12 คูณ 13 13 คูณ 13 ที่ก็ได้ ใหญ่ขึ้นไปแน่ได้ แต่ว่าตาข้างล่างมันนี่ต้อง 10 คูณ 10 ไล่ขึ้นมาทางเทิงได้ แต่ว่าคันหมูน้อยต้อง 10 คูณ 10 หมดเลย ใช้ความสูงประมาณ 90 เซนได้เนาะ 90 หรือท่านใดบ่มั่นใจ คันมีทุนหลายแน่ก็ใช้เมตร 20 เนาะ แต่อยู่ขอบของเฮานี่ใช้เมตร 20 เนาะ แต่หมูน้อยเฮาใช้ 90 เซนได้เนาะ สำหรับที่จะป้องกันบ่ให้หมู เอิ้นว่าบ่ให้หมูลอดตาข่ายเฮาได้นะ เพราะฉะนั้นแล้วนี่ สรุปว่าเฮาใช้ตาข่ายอยู่สองแบบ คือแบบ 10 คูณ 10 เซนติเมตร กับแบบที่สูงกว่านั้นเนาะ สำหรับหมูใหญ่ ถ้าหมูน้อยก็ 10 คูณ 10 เซน ถ้าบ่ใส่ใหญ่กว่านี้ก็คือหมูน้อยมันสิออกไปได้เนาะ นี่คือที่ตาข่ายที่เฮาใช้อยู่ในคอกหมูของเฮา ความยาวก็มีตั้งแต่ขนาด 30 เซน 30 เมตร 50 เมตรเนาะ แต่ของเฮานี่ใช้เป็นร้อยๆ เมตรเนาะ เกือบ 200-300 เมตร เฮาก็ต้องเอามาต่อกันเอา เพราะว่าม้วนหนึ่งที่เขาให้มามันมี 50 เมตรเนาะ เฮาก็ต้องเอามาต่อกันเอา แล้วก็สิอ้อมฮั้วขนาด 3-4 ไร่ของเฮาได้ ในหมูโซนที่เลี้ยงแบบกึ่งธรรมชาติ